นะ ตานขันข้าว ไปขอปอนกับตุ๊เจ้า ไปขอปอนกับตุ๊ลุงเขาอีกอะ พ่องก็ตานขันข้าวขันน้ำไปหาป้อหาแม่ ตี้ผ่านมาเนี่ย โอ้ย เปิ้นตานกั๋นนักกั๋นหลายนะ หันบุญหันคุณของป้อของแม่ตี้เปิ้นได้อันกึ๊ดสร้างห้างแป๋งมา มรดกตกทอด บ่าเดี่ยวนี้หันได้หลายนะ ศรัทธา บางคนนั้นก็อยู่คนเดียวเดี่ยวโดดนะ มีหลายคนนะ ศรัทธา อยู่คนเดียว ต้องต๋ามลำพังนะ ก็เอาวิทยุตั๋วเขาเนี่ยเป๋นกู้ตวยนะ โอ้ ก็มีอยู่ ว่านี่แม่วันเปิ้นโทรมาบ้านกอก แม่อยู่คนเดียวอะตวยเนี่ย บ่อายเก๊านะ ไปเป๋นเขยฝรั่งบ่เนี่ย หลิ้นของน้องอะนะ ตั๋วน้องก็ไปอยู่ตังเจียงใหม่บ่เนี่ย มีหลานคนนึ่งเนี่ย นะ อยู่คนเดียวก็ฟังน้ำฟังธรรมไปอะเนาะ จะไปลืมกั๋นนะ ไปลืมป้อลืมแม่เน่อ มันอยู่ในกลุ่มหั้นแด้มเดียวนะ ศรัทธา ปี๋ไหนแล้งไหนก็จะไปเยี่ยมป้อเยี่ยมแม่เหียกำนึ่ง ก็คะแนนมาเยี่ยมเต๊อะ บางคนนั้นนี่ก็มาลืมป้อลืมแม่เนี่ย บางคนนะก็มาคำป้อเขแม่ มาด่าป้อตี๋แม่ มีนะ ศรัทธา เดี๋ยวนี้ ยุคนี้สมัยนี้นะ จะไปทำหื้อผู้มีพระคุณน่ะ ถ้าเฮาเสียป้อแม่น้ำต๋าตกหยดนึ่งนะ เฮาจะเสียน้ำต๋ากับคาเฟ่ น้ำใจ๋เสียน้ำต๋าคาเฟ่ มันสอนผิด ถ้าเฮาจะตี๋เสียน้ำต๋ากับลูกกับเต้าเฮานะ มันจะเป๋นกงกรรมกงเกวียนเน่อ ศรัทธาเน่อ นะ เลี้ยงใหญ่มาแล้วเต้าหงส์เต้ากา มาตอดตุมลาขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุกอุ้ม หอบเจ้านงไว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า เนี่ย แม่จักจามไอกว่าในลูกเต้าสะดุ้งตื่น เมื่อเวลาตื่นพักผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้วมะม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวสัวก้า ยามเมื่อปามาณอี่แม่ก็ก้องหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณแม่ ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นคุณเมื่อยามแก่เฒ่าปู้นดูเนาะ ยามเมื่อแก่เฒ่าหวังให้เจ้าเฝ้ารับใช้ นี่นะ บางคนนี่ลืมป้อลืมแม่เน่อ ศรัทธา ถ้าว่าปิ๊นหยังไปก็ต๋ามเลยนะ ศรัทธา ปิ๊นใหญ่ปิ๊นโต ปิ๊นผู้ปกครอง ปิ๊นระดับไหนก็ต๋ามเลย ถ้าลืมคุณของป้อของแม่นะ มันเจริญนะ ปิ๊นหยังก็ต๋ามเลยนะ บุญคุณป้อแม่ ถ้าบ่มีเปิ้นเฮาก็บ่ได้เกิดมา อ้าว บ่ได้ใหญ่อะ เนี่ย มาอยู่มาใจ๊พ่องเน่อนะ บางพ่องนี่ป้อแม่ร่ำรวยเนาะ เฒ่าแก่มาแล้วนี่นะ ลูกก็มาเหมือนกั๋นนะ 3 ปี๋ 4 แลงมาเต๋อ มา มันจะมาอย่าหื้อเนี่ย มาทวงนี่ มาทวง ตกปันมรดกว่ะ ตกปันมรดกว่ะ อี้นั่นก็มีนะ ศรัทธาเนาะ อันนี้ก็เป๋นว่า ลูกเกาะ ลูกกำ ลูกก้วย ลูกกง มันใจ้ลูกแก้วสักกำไหมนะ อันนี้ก็ฝากฟังไว้เน่อลุงเน่อ นะ ป้อแม่มันต๋ายก็เลี้ยงโดยก๋าย แต่ป้อแม่ต๋ายก็เลี้ยงโดยวิญญาณนะ ศรัทธา เอาอันคติธรรมของตุ๊ปี้ธรรมไว้ก่อนเนาะ พระครูพิสุทธิ์ธรรมสุนทร แต่ว่าเนี่ยเอาของท่านพระอาจารย์นิพนธ์วัดดอยสะเก็ด วัดพระธาตุดอยสะเก็ด เอานี่มาไว้ก่อนนะ ผีสัปปะเนี่ย ผีสัปปะเนี่ยผีมันหยัง ผีหกโต๋ ผีหกโต๋ ต๋ำนานไปอยู่ตางใดฮะ ปู๊นน่ะ วัดดอยแดนเนาะ ต้องฝ่ายดอยแดนน่ะ ท่านหลวงพ่อสุทัศน์ ธนัญชโย ไหว้สาหลวงพ่อนะครับเน่อ เพราะว่าฟังตุ๊ลุงอยู่อี้หรอ นะ ไปตางปู๊นน่ะ ตางบ้านต้องฝ่ายดอยแดน ไปตางตุงปู่แดงเนี่ย ป้อหลวงศรีวัง บางคมเนตรปู๊นนะ แม่จ๋ำปี๋ วงฝันว่าน่ะ แม่จ๋ำปี๋นี่กั๋น ตุ๊ลุงเตสน์ธรรมนี่ไหว้วิทยุหายน่ะ นะ มาตังแม่สายพิณเขาเนี่ย ตังอัน ปออดุลปาติคำ หลายละนะ ถ้าพูดก็ฟังกั๋นหลาย เอา ผีสับปะมีหยังปะล่ำ เปิ้นว่าผีกิ๋นทรัพย์กิ๋นสินเงินทองเหรอ ผีก๋านพนัน แน่ ศรัทธาญาติโยมเนาะ อันก๋านพนันนี่นะ ศรัทธา เปิ้นหลิ้นได้ก็ดีตวยนะ อย่างเปิ้นหลิ้นเลขหลิ้นหวยกับเปิ้นได้นี่ใจ๋ดี ตุ๊ลุงใจ๋ดีปะเนาะ โอ้ ใค่เปิ้นได้นั่นเนาะ นะ ก็บ่ได้ก็เสียใจ๋ตวยเหมือนกั๋นเนาะ เศรษฐีก็ต๋าม เศรษฐีจ๋นขายเฮือนน่ะ ฟังอาจ๋ารย์เน้นหลักเปิ้นเล่าหื้อฟัง เศรษฐีจ๋นขายเฮือนก็เพราะหยัง ก็หลิ้นก๋านพนัน ผีมันมีว่ะ ถ้าดัดแต๊เน่อ ศรัทธาเน่อ ผีมันมีนะ อย่ามาหลิ้นคืน คืนโฮงในหลิ้นเข้าหลิ้นเข้า ปวดหัว สตางค์ติ๋มเถิงสองถุงเตี๋ยวนะ ใก้แจ้งมาก็จดไปจดไป เข้าเจ้ามือหมด เนี่ย ศรัทธา มาเยี่ยมออกต๋อนนี้มันติ๋มถุงเตี๋ยวนั่นน่ะนะ ผีมันบ่ออกนะ ผีมันมีดู เออ เปิ้นว่า โจ๋รป่นเจ็ดเตื้อนี่ มันเต้าไฟไหม้เตื้อเดียวนะ เพราะว่าโจ๋รเนี่ยมันจะเอาเสาเฮือน มันจะเอาหยังไปดอก มันได้เงินได้ทองมันก็ไปอะ แต่ว่าไฟไหม้เตื้อเดียวนี่มันไหม้หมดอะนะ อยู่ หยังอยู่ในเฮือนก๋างเฮือนน่ะมันไหม้หมด แต่ยังเหลือแผ่นดินน่ะ ถ้าหากว่าผีก๋านพนันเข้าสิงนี่บ่เหลือสักอย่าง ขายแผวลูกแผวเมียปู้นนี่น่ะ เปิ้นว่านะ เออ อี้น่ะศรัทธาเนาะ หันมาหลายๆ เหมือนกั๋นนะ อ้าว แล้วก็ผีอมตะนิรันดร์กาล คือผีแม่นาค แล้วก็ผีเสวยกรรมวิบาก นี่คือผีเปรต วะดู โอ้ ศรัทธา มีหั้นวัดนึ่งเนาะ สาธุเจ้าเปิ้นก็อยู่ตนเดียว อยู่ตนเดียว แล้วก็วัดนั้นนี่เจ้าตี้เจ้าแฮงจ๊ะ มีป้อก๊า ป้อก๊าหยังกะ เปิ้นมาขอพักอาศัย ครูบาเปิ้นก็ ถ้าสูขอจิตแข็งนะ เปิ้นว่าไว้ก่อนนะ ไปนอนในวิหารปะ ไอ้วะ อันป้อก๊าสองคนป้อจายเนาะ ไปนอนในวิหาร ต้มคืนนะ ปอบ่ได้หลับได้นอนว่าซะนะ ลากสาดอยู่เถิดเถิด ลากสาดคืนหุง บีบก้มสองผ่อก็บ่หันสังวะ เนี่ย อันนี้ผีเปรต เป๋นอย่างอี้ดู ตี้ครูบาว่าถ้าสูจิตแข็งก็ไปนอนในวิหาร เจ้าตี้แฮงเนาะ วัดแต่ละวัดนะ มันตึงมีผีเปรต ขนาดวัดฮ้างก็มีนะ ผีเปรตนะ เนาะ ศรัทธา เปรตดิบก็มีนะ เดี๋ยว เออ อ้าว ผีเปรตนะหลวงนะ ผีพิเศษก็คือผีเจ้าผีนายนะเนาะ ผีเจ้าผีนาย เออ ผีตักกิ๋น แปลว่า ผีตัก ผีต๋ายก็คือผีต๋ายห่าต๋ายโหงเนี่ยนะ ศรัทธา ก็เมื่อก่อนนี่ละเด็กละอ่อนนี่นะ ศรัทธา เปิ้นจะออกคู้บ่ฮู้ดู เวลาตะวันบ่ายจ่ายแล้วนะ เปิ้นจะอุ้มลงหอลงหอ เปิ้นบ่กั๋วผีตักผีต๋ายวะนะ แต่บ่าเดี่ยวนี้ลองศรัทธาลองไปผ่อตังในโฮ่ในเวงดอก เขาเอามาติดแอวลูกเขานะ เข้าไปในห้างวะ โลดตัดปู้นน่ะ ศรัทธา แผบต๋ายิบๆ เนี่ย เนี่ย มันเยิ่มมีผี เดี๋ยวมันไปไหนให้หมด จั่งหั้นน่ะ ศรัทธา มีหั้นเตื้อนะ ลงไปแอ่วห้างโลตัสอะ คืนนั้น เฮายำอะนะ โลดนะ มันไหลขึ้นเรื่อยๆๆๆๆ ปะโถ โดยอาจ๋ารย์พระครูอภิวัฒน์นะ โลตัสทางดงนี่กะ พอลงไปทำไปคืนนั้นนะ คืนได้เลื่อนไปเนี่ย เฮาก็เตียวกับปะโถ ตะขัดตาหงาย แล้วว่าบ้านนอกเขากรุงเนี่ยดอก เอา การมันเถิงตี้สิ้นสุดอันนั้น วิดขึ้นจะ วิดขึ้นจะเวิร์แล้ว มันไหลขึ้นเรื่อยๆ แล้วหลวง มันเป๋นอัน มันเป๋นสะพานเลย แต่หากว่าจุกหายนะหลวง มันไปขึ้นไปตื้อ ตื้อ ตื้อน่ะ เป๋นตี้โมนน่ะ แล้วอันตี้ลุงก็มีนะ อันตี้ลุงก็มี ตี้ขึ้นก็มีนะ นะ ผีต๋ายห่าต๋ายโหง มันไปจั่งตักจั่งตวายนะหลวงเน่อ นะ บ่าเดี่ยวนี้มันอั้นละนะ แล้วก็ผีติ่นติ่นโยงโยงนั่นก็ผีหมดผีหมอน่ะ นี่ อันนี้นะ ผีหมดผีหมอเนาะ แล้วก็ผีตี้เปิ้นตอบส่ายตอบแตนน่ะ คือผีเจ้ากรรมนายเวร นี่ ผีเจ้ากรรมนายเวรนี่มีนะ ศรัทธาญาติโยมตังหลาย บางคนนี่ก็เจ็บไข้ได้พยาธิแน่ ตานไปหาป้อเกิดแม่เกิดเจ้ากรรมนายเวรนี่ก่า อีโด ก็ไปตานเจ้ากรรมนายเวร ตานหาป้อเกิดแม่เกิดเฮเองก่านะ แล้วก็ผีคุ้มครองอุปถัมภ์ก็ผีหอผีเฮือนนั่นแหล้ว ศรัทธา ผีหอผีเฮือนนี่มีนะ ศรัทธา นะ เวลาว่าไอ้ฮ้ายไอ้ขาดผีตี้อื่นมาเนี่ย บ่เมือขึ้นเฮือนโลดนะ ผีหอผีเฮือนเฮาดี ได้ตะไว้ บ่หื้อเข้านะ ผีหอผีเฮือนนั่นนะ เปิ้นว่าไปผิดผีเน่อ นำก่อนนี่ เปิ้นบ่แอ่วกั๋นเนี่ย เปิ้นแตะต้องกั๋นบ่ได้ เพราะผิดผีนะ ไปใส่ผีทำไมนะ ผีหอผีเฮือนนี่มีแต๊ ก็สะเตอนะ ศรัทธา อยู่คนเดียวเดี่ยวโดดก็ดี บ่ซั้นก็ดี นึ่งข้าวแหมกิ๋นได้พ่องเน่อ อ้อยข้าวอ้อยน้ำนั่นแหละนะ ผีหอผีเฮือนจักกิ๋นนะ บางคนเนี่ย ต่อไฟหม่อนซอกตอกอะ ไปซื้อกิ๋นนั่นน่ะ ตุ๊มันง่ายก็ง่ายแต๊เนาะ 3 วัน 7 วันก็แหมกิ๋นหื้อเตื้อนึ่งแล้วเนาะ แจ่ข้าว นึ่งข้าวหื้ออันผีหอผีเฮือนเฮากิ๋น อ้ายข้าวอ้ายน้ำหอยก่าเนาะ อ้าว ผีจับขยับเคินนะ เป๋นหยังนะ ผีถ้วยผีจ๊อน ผีถ้วยจ๊อน เมื่อก่อนนี่เปิ้นมีนะ ศรัทธา ยามเดือนจี๋ปี๋ใหม่ เปิ้นเอาผีบ่ากวัก ผีดุ่ง ผีหยังก็มีนะ ผีบ่ากวัก ผีดุ่ง ผีหึง แฮะ ยามปี๋ใหม่ปี๋หวานเปิ้นเอาลุงเนาะ ผีบ่ากวักกาเนี่ย เปิ้นเอาลุงนะ แล้วก็ผีเข้าคุณหวยแจ๋วๆ นั่นน่ะ ผีก๊ะผีปอบ ผีก๊ะผีปอบนี่มันตึงอ้านแด่ โอ้โต ไห้ไห้หุยหุยเนี่ยเนาะ ผู้ไหนก็ซ้ำไหน มันได้ไหนก็ตะ เขาใส่หน้าผากตักไงตุ้ม ปิ้นว่าซองผ้าป่าว่า ออกแก่นโวยมันค้านหอ ปิ้นว่าผีก็กั๋วซองผ้าป่า เดี๋ยวนี้ในปิ้วบุญเนาะ ศรัทธานะ ซองกฐิน จะไปกั๋วบุญนะหลวงเนาะ ใส่ไปเถอะนะ 10 บาท 20 บาทก็ใส่ไป เปิ้นจะว่าไปบักไปแบนสังแหละนะ เบิดก็กฐิน เบิดก็ซองผ้าป่า ต๋ายก็อี้ลำเด้อ ผีคำตังบุญ คุณคำตังกังน่ะ คุณคำตังลุม ตุ๊เจ้าคำตังกัง ไปสามนะ อันนั้นมันได้บุญนะหลวงเนาะ ใส่ไปเถอะ มีเต้าหื้อก็ใส่ไปเถอะเนาะ อันนี้ก็คืออู้เรื่องผีต่างๆ เนาะหลวงเนาะ ผีหอผีเฮือนนี่ผีดีนะ นะ แต่ว่าผีอัปรีย์ผีจังไรนี่บ่ดีแน่นอน นะ เดี๋ยวตุ๊ลุงพักกิ๋นน้ำแป๊บเดียวนะ เดี๋ยวมาว่ากั๋นต่อเนาะ ศรัทธาเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จิบน้ำพักเบรกสักกำเนาะ จุ่มคอเตียวไปเตียวมา ยืดเส้นยืดสายหน่อยนี่ นั่งมึนน่ะศรัทธาเนาะ เต้านั่งเป๋นชั่วโมงชั่วโมงนะ มาเลิกเพลงหื้อศรัทธาได้ฟัง เลิกธรรมแล้วเนี่ยเนาะ มิตรรักแฟนธรรม โอ้ มานั่งมึนแล้วก็มาอู้มาจ๋าก็ใจ๊สมองเหมือนกั๋นนะศรัทธาเนาะ เอาคติธรรมเปิ้นมาก็แหมเอาไปพ่องเนี่ยนะ ขยายเวลา อันมันจบเว้ยอะนะ มันเวลามันหลายอะ ตุ๊ลุงก็สรรหาค้นคว้า เป๋นนักค้นคว้าโด แต่ดีไปแถมอย่างนึ่งเนาะศรัทธาเนาะ ดีอย่างใดตุ๊ ถ้าตุ๊ลุงมีลายนี้นะ ตุ๊ลุงก็ถ้าจะเป๋นอัลไซเมอร์ สมองจะเสื่อม ได้ทำงานนี่ เหมือนร่างกายเฮาบ่ได้ออกก๋ำลังนี่มันก็บ่สมบูรณ์อะนะ แต่ว่าเฮาใจ๊สมองพ่องก้าอี้นะ ใจ๊สมองเฮาก็ค้นคว้าอันนั้นพ่องอันนี้พ่อง เอามาอู้มาจ๋า บ่ใจ้มาสอนเนาะหลวงเนาะ เอามาเล่าสู่จู้กั๋นฟัง แต่เฮาบ่ใจ้เล่าขวัญไปนะ ธรรมเตศน์พ่องกา สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่าง เอี้ยกะ เอาธรรมผูกนั้นมาสาธยายพ่อง เอาธรรมผูกนั้นมาเตสนาพ่อง เออ เนี่ย กำธรรมอันนี้แต๊ๆ ว่าจะเตสน์ธรรมแล้วบ่ได้เตสน์สักกำนะ เออ อำใส่มือแต๊ๆ กั๋นเนี่ย อันนี้เป๋นธรรมบรรยายอานิสงส์ถวายสังฆทานเอาไว้ผูกเนาะ ก็เดี๋ยวจะเตสน์ธรรมเมืองในมรดกธรรมสาธโวอะนะ อันนี้เป๋นธรรมบรรยาย เอาไว้หั้นก่อน แล้วก็ข่าวสารงานบุญครูบาอาจ๋ารย์แดนมา โอ้ย ต๋อนออกวัสสานี่นะ กฐินนี่มีกู้วัดเน่อ ศรัทธาเน่อ กฐินน่ะมันก่อนเนี่ยมันจะมีดู กฐินผ้าป่าเนี่ย มันเมินนะกั๋นว่า มันเริ่มมาทยอยกั๋นมา คนเมืองใต้ตังกรุงเทพฯ กรุงนาเปิ้นมาตาน โอ้ ก็แล้วกับเขาน่ะ ศรัทธาเนาะ บ้านเฮาก็ 20 เอี้ย 100 เอี้ย ก๋านกึ๊ดสร้างห้างแป๋ง แป๋งวิหาร แป๋งโบสถ์ แป๋งหยังเสี้ยงเป๋นล้าน 2 ล้าน 10 ล้านก็มีนะ ศรัทธา และแถมอย่างนึ่งนี่นะ ศรัทธา ศาสนวัตถุเนี่ย มันมีนักนะ วัดก็แป๋งออกไปติ๊กๆ นะ แต่เฮาลืมกึ๊ดไปว่าบุคลากรตี้ได้อยู่กับวัดกับวาเนี่ย มันหายากนะ ศรัทธา ศาสนบุคคลแต่ปิ้นตุ๊ปิ้นเจ้า แต่มาอยู่บำเพ็ญบารมีธรรม ปิ้นเก๊าปิ้นกั๋น ศรัทธาญาติโยมได้มาทำบุญนังนักกำหยังไงนะ มันตุ๊เจ้ามันเข็มไปนะ ก็หายากไป ยากไปเน่อ ศรัทธาญาติโยมตังหลาย ก็หายากอะเนาะ ละอ่อนมันก็เข็มไป เข็มไปเนี่ย ศรัทธาเนาะ แล้วก็กั๋นว่า เปิ้นมาโบสถ์ เอามาโบสถ์กั๋นนี่ก็ปี้น้องตังปุ้นน่ะ ตังบุญดอยก้า ลูกหลานบุญดอยก้า อี้นะ ก็บ่ใจ้ลูกหลานเฮาเนี่ย ศรัทธา เปิ้นก็มาอยู่กับวัดกับวาเฮา มาศึกษาฮ่ำเฮนอย่างนั้น วัดพระธาตุดอยน้อยนะ จบไปจัดหลายรุ่นน่ะนะ จบไปหลายรุ่น หลวงพ่อ ก็อันน้อยนั้นน่ะ มันก่อนนี่ โอ้โห อยู่กับเฮาเนาะ ยังมาหาเฮาพ่องฮะ สิกหำนะ สิกหำตะพร้า โอ้ มันต้องไปกองกับเขาตุ๊ลุงเนี่ย เฮามากึ๊ดอยู่อันนี้ ลิ้นเซาะเหงือกอะ เออ เฮาสงเคราะห์เขาได้หน่อยเนี่ย อันเตือนละอ่อนลึกก็มีดอก ละอ่อนลึกนะ เฮาก็เป๋นห่วงเขานะ โอ้ เณรนี่ยังไปโฮงเฮียนอันนี้นะ เออ อันเตือนก็ไปฟ้องหลวงพ่อนะ หลวงพ่อ เณรนั่นยังไป โอ้ จ้างเต๊อะตุ๊ลุง บ่ใจ้ลูกหลานเฮา เออ คือว่ามันเสี่ยงฮะเนาะ นั่นนะ เออ มันสอนออกกรรมอะนะ เฮาก็เป้าโลมกรรมซะง่ายน่ะ หลวงพ่อก็เอา ต๋ามเฮียนนะ มันมาอยู่นี่เนาะ เปิ้นก็ขู่อาฆาตว่านะ เออ เอาไปมาก็เฮียนอยู่ เอ๊ะ ศรัทธา มันมีหลายลูกหลายป้อหลายแม่นะ เออ เหมือนกับลูกอี่แม่เขาอะ อ่ะ มีลูกสี่ห้าคนเนี่ย มันจะเหมือนกั๋นเนาะ มันแผกแตกต่างกั๋นไปคนนึ่งหื้อได้ อันนี้นานาจิตตัง หัวใจ๋ห้อยตี้เดียวกั๋นแต๊ๆ นะ แต่ว่ามันบ่เหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ ใผฮักอนาคตก็เฮียนไป หลวงพ่อตึงว่าดอก ผ่อล้อผ่อรุ่นอ้ายรุ่นปี้สู่รู้น่ะ ปิ๊กไปบ้านไปเมืองน่ะ เปิ้นเป๋นแผว สจ. บ่ไหนเนี่ย เปิ้นจบเนี่ยนี่ไปอะ ก็แล้วแต่เนาะ เอาละเน่อ ศรัทธา ต๋อนนี้ไปตุ๊ลุงจะเตสน์มรดกธรรมเน่อนะ อานิสงส์ทำบุญวันเกิด ว่าวันตี้ 15 ตุลาผ่านมาละ ทำบุญวันเกิดย้อนหลัง วันนี้ก็คุณแม่ แม่หลวงสุมาลังกาพินนะ บ้านนั้นป่าห่าปู้นนะ ตำบลเมืองจีปู้นเน่อ เปิ้นว่าเตสน์ธรรมวันเกิด แล้วก็ตังพ่อละนอง แม่แก้วพา แก้วชัยยา บ้านสองแควตวย ป้อเล้งณรงค์ กิตติวงศ์ตวย ตึงหลวงตึงหลายหลวงเน่อ ตึงหลวงตึงหลายอะนะ ฟังน้ำฟังธรรมก่อนเน่อ เดี๋ยวก็มาว่ากั๋น เอา ป้อจ๋ารย์ ป้อจ๋ารย์เมื่อไหร่ ป้อจ๋ารย์อันอ้าย เอามาราธนาธรรมกั๋นเว้ย พรหมมาเลยต๋นอกแอ่นผาบ ต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง เป๋นกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมะธัมมังปัจจัง อาราธนังกะโรมะ ฟังธรรมกั๋นแล้วเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อริยสัจจานิ ปัสสาติ สัพพะทุกขา ปะมุญจะตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญชลีไหว้อาขาบไหว้ ย้อนว่าเป๋นวันครบไขว้แห่งวันเกิด เปื้อจักหื้อผาเสริฐเจยบานนะ จึงกระตำบุญตานหยาดน้ำฟังพร่ำ ฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดั่งแก้วรัตนมณี ได้สดใสดีไป ไปนา บ่ต่ำจ๊าเครื่องกา ขอศรัทธาผู้เป๋นเจ้าภาพ อันยอมือขาบก้มเกล้า ตังหนุ่มตังเฒ่าญิงจาย อันอยู่ยายยายมวลหมู่ อดทาอยู่ฟังไป แป๋งใจ๋ใส ตั้งต่อต๋ามบัดข้อกำธรรมบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา จะนำสัตว์สงสารมวลมาก หื้อได้ป๊นจากเครื่องกา ได้เตสนากล่าวแก่ว่าสัตว์นโลกใต้สงสาร มีประมาณหลายแลนับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่าตี้แต๊นั้นเล่า ก็หากเหมือนกั๋น คือในปัจจุบัน เอาก๋ำเนิดอันได้มาเกิดเป๋นคนนะ มีเนื้อตั๋วต๋นสรีระกาย ย่อมมีเกิดแก่เจ็บต๋าย พลัดพรากบ่ป๊นจากเสียนาย บ่มีใผจักหลีกเว้นนาไปจากตังเส้นอนัตตา คือว่ากายะแห่งเฮานี้ พระเก่าจี้เป๋นใจ๋ ว่าบ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก อันผู้อื่นหากมายื่นปัน หากว่ามันกั๋น หากว่าเหมือนกั๋นจุผู้ บ่เว้นกู้ญิงจาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรม ดังพระองค์คำบอกเล่าว่า คนเหล่านี้เล่าเมื่อเกิดหัวตี้กายามี ก็มาเป๋นเด็กน้อยพงอ่อนอ้อยเยาว์วัย เมื่อนั้นตะว่าไปก็มาขึ้นใหญ่เดียวว่า ย่างเตียวได้ไปมาต่อเต้าว่า มีกายาเป๋นหนุ่มเป๋นสาว พ่องก็มาขาว พ่องก็มาดำแดง มาต๋ามเผ่าพันธุ์แป๋ง ตกแต่งก๋ำเนิดแห่งใผมานะ เมื่ออายุพันว่ายังหนุ่ม มีเนื้อหนังจุ่มดีงาม กั๋นว่ากาละต๋ามล่วงแล้วไป ไปนา อายุ 14 15 เลยไป เนื้อหนังใสล้ำล้นมา ก็มาเหี่ยวย่น หย่อน ยานหย่อนมา บ่เหมือนแต่ก่อนไปหลัง ย้อนว่าอนิจจังบ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา เนื้อหนังมังสาก็มาหยด ยอย่นยอเป๋น บ่ดีผ่อดีก่อยแยง เก เกยแข็งแรงแต่ก่อน บัดนี้ก็มาดูอิดอ่อนหิวฮอด กั๋นว่าอายุฮอด 60-70 ปี๋ โรคาก็มามีหลายแหล่ ปันดำปันแดงแผ่เต็มตั๋ว ผมยังหัวก็มางอกเขี้ยวฟันออกหล่อน หลุดหล่อน หลุดนาถอนตุ๊กแสมซ้อนนามากลำ กิ๋นข้าวกิ๋นน้ำอาหารก่อนเป๋นของคาวหวาน ก็มาหยุดหย่อนบ่เหมือนแต่ก่อน ก็ว่าดูลำ บัดนี้แม่นจักต้มยำลาบอ่อม ก็หรือเป๋นของจ๋อมของดอง สัพพะของผักไม้ จ๋ำเป๋นต้องได้อาศัยเลือกของกั๋นเป๋นของเปือก บ่าเขือผอยตังบ่าหอยและกีมปู ตังแคบหมูแคบมัน ข้าวของคบฉันบ่มีหลาย กิ๋นบ่ได้หลายอัน ย้อนว่าเขี้ยวฟันมันหลุดหล่อน กิ๋นอันใดก็มาหยุดหยุดหย่อนหย่อน ปอประมาณกิ๋นอาหารเคี้ยวยาก กั๋นต๋ำเต้าและบ่าเขือเผา ปอบรรเทากืนง่าย กิ๋นจ๋นปอก้ายตังวัน ตุ๊กหลายอันมันอันนาบ่ผ่อน ตุ๊กซ้ำซ้อนมาปานนา กั๋นว่ากิ๋นอาหารบ่หนา เลือกใส้ไฟต้องไหม้ จั้งบ่ตันต้องใส่มันบ่จักสู้ ตุ๊กมาสู่ล้ำมอกจั้งไหลออก ตึงตังลุ่มตังบน ตุ๊กเววนยามเมื่อแก่เฒ่าชรา ตัสมาเหตุนั้นเฮาคนหนุ่มเฒ่าญิงจาย อันนานั่งยายยายมวลหมู่พร้อมหน้าอยู่ฟังธรรม ปากั๋นจ๋ำจื้อไว้ เอาเป๋นไม้ไต่สอนตนว่าคนเฮาเกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา หมั่นพิจารณาข้าเจ้าว่าเฮานี้เฮาเกิดมาเป๋นคนก็ย้อนบุญกุศลแต่ก่อนอันได้สร้างไว้บ่อนนาปายหลัง มาปะปังคืนครอบบุญสยองตอบเล่าลา หื้อมีลักขณะล้วนถ้วน มีตี๋นมือบ่ด้วนขางอ หูต๋ารอด หูต๋าคอเดียพร่ำพร้อมไขว้ นับเป๋นบุญใหญ่หลวงหลาย ดังพระมุนีนายต๋นโยชน์โยชน์ได้ผายโผดเตสนา เป๋นบทบาทคาถาว่า กิจโฉปฏิลาโภ ดังนี้ ใค่กล่าวจี้เป๋นไตว่า ปุคคละผู้ใดได้เกิดมาเอาก๋ำเนิดเป๋นคนมีลักษณะต๋น ล้วนถ้วนว่าเป๋นบุญมากล้วนมากล้นอันผะเสริฐ เป๋นบุญอันล้ำเลิศนักหนาแลนา ในกาละบัดนี้นา ก็เป๋นวันดีอันผะเสริฐ เป๋นวันครบรอบอันเป๋นวันเกิดมาเติง ก็มาได้ล้ำเปิงเถิงสังขาร ได้มากระตำก๋านตานหยาดน้ำ ฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีงามบ่เศร้า อันนักปราชญ์เจ้าหากสรรเสริญ ว่าเป๋นตางจ๋ำเริญไปนา คืออายุ คือยามเมื่ออยู่โลกลาเมืองคน จักปาเอาต๋นป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานค่ำเจ้า บ่มีโศกเศร้าเคืองขี ก๋านต๋ายหนีกล้าพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาดในอาวาสวิมานคาม มีสัมปตินำหลายหลาก อันเป๋นติ๊บหากจุอันอันแลนา บ่เต้าแต่นั้น กันบุญต๋นเสี้ยงขาด ได้ก้อยกาดจากเมืองสวรรค์ ได้ลงเอาต๋นมาผันมาเกิด เอาก๋ำเนิดเป๋นคนนะ ย่อมมีตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ ดูตางใจ๊เตตานะ มีปริวารแวดซ้อง มีปี้น้องวงศาญาติกาเลิศแล้ว มีมิตรแก้วสหายคามนะ เตียนย่อมมานำหื้อได้ยศศักดิ์ใหญ่ เป๋นเจ้าคนนายคนทั่วสากลโลกใต้ ผายเปียบบ่ได้เป๋นตะลาแลนา สัพพะสาตา สัพพะตา สัพพะเคราะห์ สัพพะภัย สัพพะเคราะห์ภัยยา สัพพะทุกขา สัพพะโรคา วินาสสันตุ อาจารย์ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าวันนี้เป๋น แล้ว บานเซ็งแล้วก็ได้ ต้านก็ได้ ก็บ่ได้ประมาทลาสาได้ บ่ได้เกิดมาปางเปล่า ตั้งใจ๋เล่าบำเพ็งกุศล เปื้อยกเอาตั๋วต๋น ขึ้นสู่หื้อได้อยู่เจยบาน ได้สุขสำราญบ่ขาด ต่อเต้าจาติปัจจุบัน หื้อมีอายุผานเตี้ยงเต้า 120 ขวบเข้าวัสสา พยาธิโรคาก็อย่ามาใก้ เจ็บป่วยไข้ก็อย่ามาปาน เคราะห์ตั๋วหาดอุบาทว์ จุ่งก้อยกาดหนีหาย โจรมารพลายถอยไล่ก็อย่ามาใก้ เบียนขวีจุมอัคคีละลมร้าย จุ่งคดค้ายหนีไกล แม่นจักไปเหนือไปใต้ ตกออกใต้กู้ติสา ตังสัพพะภัยยาใหญ่น้อย จุ่งกากาดก้อยหนีหาย โจคลาภหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี ยศศักดิ์มีเรืองลาภ จายาผาบจุมปู หมู่ศัตรูไหลเข้ามาขาบไหว้ มาขอเป๋นข้าใจ๊อาสา แม่นหิก็ขอหื้อปันมา แม่นจักหาก็หื้อปันได้ ขอสมใจ๋ใฝ่กูเจื้อ ดังใฝ่เอื้อจุประก๋านแด่เตอ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง โส สัทธา โสตถิ ภวันตุ เต นิทธิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมอานิสงส์ ทำบุญวันเกิดก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไป ศรัทธาญาติโยม อานิสงส์แห่งก๋านทำบุญวันเกิด แฮปปี้เบิร์ธเดย์ ของแม่หลวงสุมาเนาะ ตลอดเถิงใผก็ต๋ามเนาะ เฮาสมมุติเอาวันนี้วันเกิดเฮาไว้นะเนาะ วันเกิดเฮา เฮาก็ทำบุญ บางเตื้อบางทีนี่ก็เถิงวันเกิดก็ไปกิ๋นเลี้ยงกั๋นตี้หั้นตี้นี่ นี่ บางพ่องนี่เปิ้นนึกเถิงป้อเถิงแม่ปู้น วันนี้เป๋นวันผู้ให้กำเนิด ไปไหว้ป้อไหว้แม่เปิ้น มีเปิ้นเฮาก็บ่ได้เกิดเตื้อกะ ก็ไปตานขันข้าวขันน้ำอี้เนาะ ตานโกข้าวโกน้ำ หื้อตุ๊ลุงเขา ตุ๊ลุงทาเขาปันปอน มัดมืออยู่ดีมีสุขเตื้อกะเนาะ ต่อไปเอาปอนธรรมไว้ก่อนเน่อ ซึ่งก็หมายมีแม่หลวงสุมา ลังกาพิน บ้านป่าห้า ตำบลเหมืองจี อำเภอเมืองปู้นนะ เป๋นเจ้าภาพ แล้วก็เป๋นเจ้าของวันเกิด ความจริงเปิ้นเกิดวันตี้ 15 ปู้น แล้วก็เปิ้นเตทำวันพัดก็บ่เป๋นหยังนะ ก็ขออำนวยอวยโจกหื้อกับ แม่หลวงเนาะ ขอหื้อมีความสุข มีความเจริญก้าวหน้าในชีวิตธุรกิจก๋านงาน สุขสำราญโดยอันลาภสักการ โจคลาภ โภคทรัพย์ มีสุขภาพร่างกายสมบูรณ์แข็งแรงเน่อแม่หลวงเน่อ สมปรารถนาดั่งใจ๋ อธิษฐานในสิ่งอันเป๋นกุศล จงปรารถนาผลโดยเร็วพลันทุกประก๋านเน่อ เอาปอนให้ก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ป้อละนอง แม่แก้ว ภา แก้วชัยยา สองแคว โดยป้อเล็งณรงค์ กิตติวงศ์ อันแสนตุ่นหมื่นตวยเนาะ ก็แล้วไป ตุ๊ลุงก็ว่าจะเล่านิทานนำสักเรื่องอยู่นะเนาะ แตนอยู่กั๋นเนาะ แล้วก็ประกาศข่าวสารงานบุญตักตังหลายกั๋น เปิดสายกั๋นเป๋นสุดท้าย เอาไอ้เรื่องนี้ก่อนเนาะ ศรัทธา ตี้จริงก็ติ๊กไว้ก็หลายเรื่องอยู่ ได้บุญเต้ากั๋นเน่อ ได้บุญเต้ากั๋น ก๋านฟังธรรมก็ได้บุญเต้ากั๋นแล้ว ฉันทกชาดกผลบุญเต้ากั๋น นี่ เป๋นจาใดลองฟังผ่อเน่อ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้นะ เปื้ออธิบายเถิงก๋านทำบุญว่า จะทำนักทำน้อยก็ได้บุญเต้ากั๋นเน่อ ความว่า ก่อนหน้าตี้เมืองปาราณสี พระตถาคตของเฮาเสวยพระชาติเกิดมาในตระกูลต่ำนะ ในตระกูลพราหมณ์เน่อ จากนั้นก็ไปฮ่ำเฮนวิชาจุนแตกฉานเน่อ แล้วก็ออกไปบวชเป๋นฤๅษีอะนะ อยู่ในเขาป่า ในป่าในดอยปู๊น เป๋นบวชเป๋นฤๅษี สอนพระดาบสตังหลายจ๋ำนวน 500 กั๋นนะดู ในป่าหิมพานต์ปู๊นนะ อยู่มาหั้นวันนึ่งเนี่ย พระฤๅษีปาลูกศิษย์ไปออกบิณฑบาตใก้ๆ ประตู๋เมือง ก็ปรากฏว่าจาวบ้านจาวเมืองก็เกิดความเหลื่อมใสเน่อ ในอามาตย์ เสนาอามาตย์ก็ดีนะ นำอาหารมาถวายหมู่พระฤๅษีกั๋นเป๋นจ๋ำนวนมากหลายเน่อ บางพ่องก็ตานนัก บางพ่องก็ตานน้อย อี้กั๋นนะ แล้วก็ก๋านทำทานในครั้งนั้น แต่ละคนนั้นก็ทำนักพ่อง ทำน้อยพ่อง ก็ขอหื้อทุกท่านนะ ได้บุญเต้ากั๋นเน่อนะ ต่อจากนั้นนี่พระฤๅษีก็เป๋นอาจ๋ารย์ ตี้เปิ้นเป๋นอาจ๋ารย์น่ะนะ จึงกล่าวว่า บ่ว่าจะทำนักทำน้อยนะ โดยเจตนาอันบริสุทธิ์ของเฮาเนี่ย ก็จะเกิดบุญสวรรค์เหมือนกั๋นหมดเน่อ เช่นเดียวกั๋น ทำนักทำน้อยอยู่ตี้จิตเจตนา จากนั้นพระฤๅษีก็กล่าวอนุโมทนาขอบคุณเนาะ กล่าวสัมโมทนียกถา ปั๋นศีลปั๋นปอน แล้วก็ปิ๊กไปปาบริวารลูกศิษย์ลูกหากลับป่าหิมพานต์ ไปเจริญฌานจ๋นสิ้นอายุไปในจาตินั้นนะ ในกาลต่อมาหมู่พระฤๅษีก็คือพุทธบริษัทตังหลายเฮาเนี่ยนะ ในกาลบัดนี้ แล้วก็ฤๅษี ฤๅษีตี้เป๋นอาจ๋ารย์นั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ก๋านโลมทำบุญ ก๋านโลมก๋านทำบุญ บ่ว่าจะทำนัก บ่ว่าจะทำน้อย อยู่ตี้เจตนา ก็ได้ฮับบุญเต้าๆ กั๋นเน่อ จบสาระ อันนี้เป๋นนิทานก้อมนะ ทำไปเต๊อะ บุญนะ สั่งสมบุญเนาะ สุสัง ละพะเต ปัญญัง สุขาสังคาสะ ปั๊มปั๊มเป๋อเป๋อไปเน่อ ตุ๊ลุงเฒ่า ปั๊มปั๊มเป๋อเป๋อไป เอา ประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเนาะ ประกาศข่าวสารงานบุญก่อนนะ ก็ใน วันตี้เนี่ยนะ ศรัทธา วันตี้ 22 นะ ศีลหน้าเนี่ยเน่อ ธรรมสัญจรของคณะสงฆ์อำเภอดอยหล่อทุกวัดเนาะ โดยมีหลวงป้อต้านพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เจ้า ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ และก็หลวงป้อพระครูสาธุกิจจานันท์ รักษาการแทนเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุดอยน้อย พร้อมโดยคณะเจ้า คณะสงฆ์เจ้าคณะตำบลหมดอะ เปิ้นจะไปรวมตั๋วกั๋นตี้โขงแก้วอารามตังสาม ตี้วัดพระธาตุโขงขาว มีธรรมสัญจรเน่อ ต๋อนบ่ายนะ ไปฟังพระธรรมเทศนาโดยเมตตาบารมีธรรม ต้านพระมหาสกุลมหาวีโร เปิ้นจะมาแสดงธรรมเน่อ ตี้วัดพระธาตุโขงขาว ไปฟังเตสน์ฟังธรรมและแจกของรางวัลนะ โอ้ รางวัลมีนักมาติ๊กๆ เน่อ เปิ้นเอามาฮอมกั๋นติ๊กๆ อะ ว่าหลวงพ่อก็ซื้อรถถีบมาแถมคันนึ่งปู้น เอาไปฮอมปู้นอะนะ รถถีบมีหลายคันนะเน่อ นะ เอาไปออกเบอร์อะ ฟังธรรมแล้วเฮาก็จะได้มาลุ้นรางวัลใหญ่กั๋นเน่อ ศรัทธา แต่ไปเซ็นจื้อแก๊กเดียวกั๋นเน่อ ไปขึ้นทะเบียนก่อน เปิ้นจะแจกเบอร์หื้อนะ นะ เก็บไว้ดีๆ นะ ฟังเตสน์แล้วก็จะได้จกเบอร์กั๋นโมนนะโธ่ อย่าเฮาไปกิ๋นสลากอะกะ อันนี้จับสลากเนาะ เปิ้นจะฮ้องเป๋นเบอร์เป๋นเบอร์ไปเนาะ วันตี้ 22 เนี่ย บ่ลืมเน่อ ปะกั๋นนะ ตี้วัดพระธาตุโขงขาว 24 นี่ก็จะเป๋นวันตานถวายสังฆทานตี้วัดหนองหอก อำเภอดอยหล่อเหมือนกั๋น ตุ๊ปีอาจ๋ารย์พระอธิการนิวัฒน์ โชติปาโลเน่อ 24 ตุลานะ แล้วก็วันตี้ 17 เน่อ อันนี้ขอโต้ษเน่อ ว่าก็ประกาศวันตี้ 7 จริงๆ 17 นะ 17 ธันวาก็งานตัดหวายลูกนิมิตผูกพัทธสีมา ตี้วัดเจ็ดลิ้นเน่อ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาวิษณุจารุธัมโมนะ งานบุญใหญ่ วันตี้ 12 เถิง 22 ธันวาก็งานปริวาสกรรมประจ๋ำปี๋ของวัดปากตางสามัคคีม่อนฤๅษีนะ อันนี้ก็พระสงฆ์จ๋ำนวน 500-600 ขึ้นไปเน่อ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุเมธธรรมเสวี ประธานจัดงานทุกปี๋นะ ใก้จะเถิงวันตี้ 12 เป๋นเดือนนะ เปิ้นมาเป๋นร้อยปู้นละโลนะ เปิ้นมาก่อนงานก็มีนะ เปิ้นมาจองตี๋จองหยังปักกดปักสังอี้กั๋นนะ 12 เถิง 22 ธันวาเน่อ ตี้วัดม่อนฤๅษี 28 29 นี่ปู้น ตุลาปู้นนะ เจิญแอ่วงานแข่งเฮือประจ๋ำปี๋ 66 นะ ณ อำเภอเวียงสา จังหวัดน่าน ปออนันต์เนาะ ปออนันต์ฝากประกาศมา อ้าว กล่าวไปหน่อย เอางานต่อไป คณะสงฆ์ตำบลแม่โป่ง ตำบลแม่โป่งพร้อมคณะเน่อ เปิ้นก็จะมีกะ พร้อมคณะศรัทธาเนี่ย เปิ้นจะมีก๋านตักบาตรเทโวโรหณะ พระพุทธเจ้าเปิดโลก ปี๋ไหนมีเตื้อเดียว แล้วก็วันเดียวโตย ตี้วัดปล่อยนก วัดดอยปล่อยนกเน่อ พระสงฆ์จ๋ำนวน 19 รูปนะ ศรัทธาญาติโยมตังหลายก็ปากั๋นไปใส่บาตรหยาดน้ำเน่อ ข้าวของนั้นก็ของานเป๋นข้าวสารอาหารแห้ง มาม่า ยำ ยำไวไว ปลากระป๋อง ปุ้มปุ้ย แลคตาซอย 19 รูปเน่อโยมเน่อ ก็โดยต้านเจ้าคณะตำบลแม่โป่ง แล้วก็ต้านรอง ต้านพระมหากิติวุฒิ รองเจ้าคณะตำบล แล้วก็ไปเจิญกั๋นไปกิ๋นไปตานกั๋นนะ ต้านอาจ๋ารย์สมเพชร ปัญญาโน ฝากประกาศมาเนาะ วันตี้ 30 นะ ตั้งแต่เวลา 6 โมงเป๋นต้นไป ตักบาตรเทโวโรหณะ พระพุทธเจ้าเปิดโลก แล้วก็วัดพระธาตุดอยน้อยก็เช่นเดียวกั๋นเน่อ วัดตี้ตุ๊ลุงอยู่นะ เชิงบันไดนาค ก็เริ่มตั้งแต่ 6 โมงเป๋นต้นไปเน่อ พระสงฆ์ 108 รูปนะ ศรัทธาญาติโยมนะ ตักบาตรเทโวโรหณะ พระพุทธเจ้าเปิดโลก ปี๋นึ่งมีวันเดียว ก็เริ่มตั้งแต่ 6 โมงเป๋นต้นไปเน่อ เจิญเจ้าปี้น้องศรัทธาญาติโยมตังหลาย ปี๋นี้ตึงมีฟ้ามีฝนเน่อ เปิ้นแป๋งศาลาแล้ว มาเจ๊ามาจีเนาะ ก็เอาข้าวของมา ก็บ่ต้องเอาโต๊ะหยังมาน่ะ นะ ตางวัดจัดหื้อหมดอะนะ มาก็ตั้งวาง ตั้งวาง ตั้งวาง เก้าอี้ก็นั่งไป 6 โมงเน่อ นะ ก็จะเริ่มก๋านทำบุญตักบาตรเทโวกั๋นต่อไป ณ ตี้เชิงบันไดนาค วัดพระธาตุดอยน้อย แล้วก็ตักบาตรเทโวตี้วัดเกตการามเต๊อะเน่อ เกตการามก็กลางเวียงเจียงใหม่ พระสงฆ์จ๋ำนวน 29 รูปนะ ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร ต้านเจ้าคณะตำบลเนาะ แล้วก็ศรัทธาญาติโยมก็ไปโฮมทำบุญตักบาตรก๋างห้องต่องเวงเน่อนี่นะ ในชุมชนก็คนจะนักจะหลายตวยเนาะ ตี้วัดเกตการาม แล้วก็ตี้วัดวิมล วัดธรรมวิมลมังคลาราม ตำบลนครเจดีย์ อาจ๋ารย์ต้านอนุสิทธิ์เขาเนาะ ป้อหลวงวงเขา การุณแก้วเซ็งเขานี่นะ เปิ้นก็จัดนะ ผู้ช่วยสมบัติ ผู้ช่วยสุวรรณตินะเขานี่ เปิ้นก็จัดกั๋นเน่อ รอบสระน้ำเน่อ มีแข่งเฮือด้วยนะ ตางป้อหลวงณรงค์มาแดงเนี่ย เปิ้นผากก๋านแข่งขันเฮือด้วย วันตี้ 30 เน่อ ตี้วัดธรรมวิมลมังคลาราม แล้วก็คณะสงฆ์ตำบลยางครามด้วยเน่อ สำนักสงฆ์ม่อนปู่อินนะ เปิ้นก็จะจัดอยู่นะ จัดกู้ปี๋ ไปกิ๋นไปตานกั๋นเน่อ ตึงเทศบาลตวย แล้วก็วัดพระพุทธบาทตากผ้าตวยเน่อ วัดพระพุทธบาทตากผ้าตวย จัดกู้ปี๋อะนะ เตียวขึ้นดอยตวยฮอยครูบา ในเมตตาบารมีธรรม ต้านพระครูปริยัติ พระครูปริยัติรัตนกิจเนาะ อาจ๋ารย์มหาอำนาจนะ วันตี้ 18 พฤศจิกานี่ก็ตางวัดมีโชคหอมบุญนะ โดยเมตตาบารมีธรรมหลวงป้อมานิต หลวงพ่อมานิต ถาวโร เจ้าสำนักวัดของเฮาเนี่ย เปิ้นก็จะมีงานเน่อ มีงานวันตี้ 18 นะ ต๋อนเจ๊าก็มีก๋านทำบุญถวายตานถนนใหม่ตวย แล้วก็จะทำบุญทักษิณานุปาทานอุทิศถวายแด่ครูบาอาจ๋ารย์ตี้เปิ้นเกยมาประพฤติวัตรปฏิบัติธรรมเข้ากรรมตวยนะ มีหลวงพ่อเจ้าคุณมหาทรัพย์ตวยนะ ปิ่นเกล้าหลายๆ ต๋นตวย ก็เจิญเน่อ ศรัทธาเน่อ ภาคต๋อนเจ๊าก็จะมีก๋านตานถนนตวยพระสงฆ์ 21 รูป แล้วก็ต๋อนบ่ายก็ตอดกฐินกั๋นเป๋นลำดับต่อไปตี้วัดมีโชคหอมบุญ ป่าไม้แดงดอยสะเก็ดเน่อ อ้าว อันนี้ก็แถมงานนึ่งนะ ศรัทธาญาติโยมตังหลายนะ วันตี้ 30 อันนี้ฝากประกาศมา อ้ายเจมส์นะ อ้ายเจมส์ฝากประกาศมา บ้านก่องซอย 4 เปิ้นบอกว่า วันตี้ 30 ตุลาเหมือนกั๋นเน่อ เปิ้นก็จะมีงานเจิญแอ่วงานแข่งเฮือยาวประจ๋ำปี๋เนาะ ณ ตี้ตานน้ำปิงหลังวัดบ้านก่อง อำเภอป่าซาง จังหวัดละปูน แน่ เปิ้นจะมีแข่งเฮือกู้ปี๋หั้นนะ มีรำวงย้อนยุค มีมวยตวย อันนี้ก็เปิ้นฝากประกาศมา ก็ไปโฮมแอ่วงานกั๋นเน่อ นะ ตี้หลังวัดบ้านก่อง ตานน้ำปิงตี้เดิม วันตี้ 10 พฤศจิกานะ ก็เจิญโฮมทำบุญถวายตานศาลาก๋านประเรียน และก็พิธีถวายกฐินทานประจ๋ำปี๋ 66 เน่อ ณ ตี้พักสงฆ์เหล่ามณฑาทิพย์ บ้านเหล่าเป้านะ วงเล็บ ตำบลดอยหล่อ เวลา 9 โมงนะ ก็พระสงฆ์จ๋ำนวนนักหลายอยู่เน่อ จะได้เจริญพระพุทธมนต์นะ ช่วงต๋อนเจ๊าก่อนเพลนี่นะ แล้วก็เวลา 19.00 น. นะ คือตั้งแต่ 6 โมง 7 โมง ปลายทุ่มเนี่ย พิธีพุทธาภิเษก พุทธาภิเษกพระเจ้าเก๊าตื้อเน่อ พระประธานในประจ๋ำอยู่ตี้ในศาลา เปิ้นก็จะมีก๋านพุทธาภิเษกพระเจ้าเก๊าตื้อ พระประธานในศาลาเน่อ แล้วจะมีพระธรรมเทศนาสามผูกตวยกั๋นเน่อ คืนฮุ่งอ่ะวันนั้นนะ พุทธาภิเษกาธรรม ปฐมสมโพธิกาธรรม พุทธาภิเษกธรรมมจักกัปปวัตตนสูตรกั๋นนี่นะ จบธรรมสามผูกแล้วก็มีสวดเบิกตวย นี่ กวนข้าวติ๊บตวย ต๋อนเจ๊าวันตี้ 11 นะ ตุลา ก็สวดไขต๋าพระเจ้าเน่อ อันนี้ตี้พักสงฆ์นะ เหล่ามณฑาทิพย์เน่อ วัดใหม่นะ วัดใหม่ ก็เจิญไปกิ๋นไปตานกั๋นเน่อ แล้วก็งานต่อไป ก็เจิญโฮมทำบุญอุทิศถวายทักษิณานุปทานแด่ครูบาเจ้าอินตา กตปุญโญ วันตี้ 23 ใก้มาแล้ว วันปิยะตวยนะ 23 ตุลานี่นะ ไปฟังเตสน์ฟังธรรมจากท่านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรลาศ แห่งวัดอุโบสถหนองตอง เปิ้นจะมาเตสน์น้ำเตสน์ธรรมเน่อ เจ้าภาพใหญ่ก็คุณพ่อบุญยงบุญเรือง พร้อมกับลูกหลานบริวารญาติมิตรเน่อ เป๋นเจ้าภาพใหญ่พร้อมกับเจ้าภาพคณะศรัทธาวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ทุกหลังคาเฮือนเน่อ เปิ้นก็จะไปเป๋นเจ้าภาพร่วมกั๋นนะ โลดไปเถิงงานออกเมรุพระราชทานเพลิงศพตวยเนาะ ในวันระหว่างวันตี้ 20 เถิง 24 เน่อ ตี้วัดศาลา ตำบลน้ำแพร่ ณ มณฑลพิธีนะ ตี้วัดศาลานี่ก็คือวันตี้ 20 นี่ เปิ้นก็จะได้อังคารอาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบาเจ้า ขึ้นสู่นอนปราสาทเมรุใหม่ นกหัสดีลิงค์ ทำบุญกั๋นกู้คืนกู้วันเน่อ ก๋างคืนก็ไปฟังเตสน์จากต้านพระครูอภิวัฒนวิกรม วันตี้ 20 เมื่อเจ๊าหรือว่า 9 โมงไปก็สวดกั๋นเถิงวัน สวดพุทธมนต์ ธรรมนิยามสูตร พระสงฆ์รวมแล้ว 100 ป๋ายนะ แล้ววันพระราชทานเพลิงศพเปิ้นนะ ก็วันตี้ 24 ธันวาเน่อ 24 ธันวา เวลา 10 โมงเป๋นต้นไป อันนี้หลวงพ่อต้านพระครูโชติสุวรรณสอน ศิษย์กตัญญูประธานในการจัดงานในครั้งนี้ตวยนะ เปิ้นบอกว่า ปู๋จ๋าเนี่ยเอามาหมดอะตุ๊ลุง พ่อครูอ้วนเขาเนี่ย วัดหนานสะอาดเขาเนี่ย อาจ๋ารย์เบียร์เขามาหมดอะ มาเป๋นวันเป๋นวัน โอ้ ดีแต๊ๆ อันนี้ก็ข่าวสารงานบุญ แถมงานนึ่งเนาะ ศรัทธาญาติโยม อันนี้ประกาศไปแล้วนะ ต๋ามหายามกั๋นมา นะ ของ ปคน ปี้หนานจากปูคาเหนือสันก๋ำแปง ตำราแก้เจ็บหัวเข่า ปคน เปิ้นว่าเอาใบหม่ำต๋าเสือนี่แหละ หรือว่าใบลูกยอน่ะมา เอามาแอนไฟว่าซะนะ แล้วก็เอามาโมะตี้หัวเข่า แล้วก็กั้นนะ บีบนวดหั้นนะ เอาจ๋นน้ำมันมันออกอะ มันมีน้ำมันอยู่ เปิ้นว่าหายมาหลายรายแล้วนะ ลองเอาเนาะ แล้วคนตี้เปิ้นเป๋นบ่าหัวเข่านะ มันต้องเยียะนะ เยียะตี้มันปวดนั่นน่ะ เอ๊ะ ลุงว่าจะลอง จะลองว่า ก็บ่ได้ลองสักเตื้อ อาจจะได้ไปเซาะหาใบมันก๋วยก๋า บ่ใจ้ใบก๋วยก๋าแหละ โธ่ มันมาเกี่ยวอันนี้น่ะ ใบลูกยอ หรือว่าใบอัน เปิ้นเรียกว่า ใบหม่ำต๋าเสือนะ กำเมืองเขานะ ใบหม่ำต๋าเสืออี้น่ะเนาะ เอาละ ศรัทธาญาติโยม ตุ๊ลุงจะตักตังไลน์กั๋นเน่อ มีใผพ่องจา ตี้เปิ้นไลน์มานะ ก็มีอยู่เนาะ อันนี้ก็มี โอ้ แม่เดือนเพ็ญ ทิมหว่าง หนองห่า น้ำบ่อหลง คนดอยนกยูง ในเมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอน พระครูสันติเจติยาธร เจติยากรเนาะ วัดเกตการาม แล้วก็พุทธิธรรมคนเดิม แม่จงดี เชื้อกันทา ชมรมสกาย 63 คุณแม่การดา ศรีเนตร เปิ้นก็ฟังอยู่ ตุ๊ลุงฟังเพลงเพราะดีนะ โยมนวลนิช ชาวชาตินะ ก็ฟังอยู่ แม่พันธาวันนะเน่อ เอิ้นไปตางงาน ปี้น้องตางปู๊นก็หลาย เปิ้นฟังกั๋นนะ ตางป่าไม้แดง ตางดอยสะเก็ดเนาะ แม่พันก็ฟังอยู่ ตุ๊ลุงเป๋นก๋ำลังใจ๋หื้อเนาะ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินสีบัวบาน แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาว นิกรชายน้อยนะ อันนี้ก็อยู่ปู๊น บ้านหนองหล่องปู๊นนะ แล้วก็วราดร วราดรนี่เปิ้นอยู่หนองหานสันทราย ดอยน้อยพัฒนานะ ฟังอยู่ แล้วก็มีโยมกำมล กำมลเขยกลาง อันนี้ก็อยู่ดอยน้อยพัฒนาเหมือนกั๋นนะ ปะหลวงมงคล มูลชีพ ในบ้านหนองเอิก เจริญพรปะหลวงเน่อ ตื่นแล้วครับ ฟังอยู่ ดีละ อันนี้บารมี ได้เวลารับแสงธรรมสอนใจ๋แล้ว สาธุ อันนี้โบกก้างสันก๋ำแปง เจริญพรเน่อ แล้วก็แม่น้องนะ บรรจง กันทวงศ์ ฟังอยู่ครับ นี่ อันนี้น้ำดิบเหนือ ยงยุทธ มณีวรรณ นมัสการครับ อันนี้อยู่บ่อแฮ้วลำปางปู๊นเน่อ แม่ครูเกษินี นี่ ฟังอยู่ ฟังอยู่ โยมยุพิน หอมมาลา ปี้น้อยจากแม่โยก ฟังอยู่ชัดเจนดี สาธุ สาธุเจ้า เนี่ย คุณแม่สลินทิพย์ บุญเลิศ ฟังจาก กทม. กรุงเทพฯ แม่ครูธัญญาเน่อ กศน. จากเจียงใหม่นะ อู้ อาจารย์นิพนธ์เน่อ วัดพระธาตุดอยสะเก็ด ไหว้สาครับนะ ยายปั๋น เหมือนกั๋นหมดตุ๊ลุง ได้ดีแล้วก็ลืม นะ ชัดเจนดีเน่อว่ะ ป้อเล้งณรงค์กิจ พระครูณรงค์เน่อ อันนี้อยู่ทุ่งผึ้ง จังหวัดน่านปู้นเน่อ เจ้าหมู่ เจ้าหมู่ โยมอาลีจากต้นเปา ฟังอยู่เน่อเจ้า โอ้ แก่เก่า แก่เก่า ฟังอยู่เน่อ ป้อหลวงสุเมธ อินตะแก้ว จากสันกำแพง ฟังอยู่นะ แล้วก็แม่แดงอำพร อันนี้เปิ้นอยู่แตนดอกไม้เนาะ จอมตอง จังฟ้อน ฟังอยู่เจ้า แม่หลวงสุมา ลังกาพิน เจ้าภาพลอนะ ขอบคุณเจ้า ตุ๊ลุงไหว้พระแล้วเจ้า แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊ อยู่ปู้น อยู่แม่วางเนาะ บุญส่งจากลำปาง โอ้ จังซอก็มาเฮ้ย แม่สายพิณ กัลยา กราบไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน่อเจ้า แน่ บึดมาซอสะบดลอ โอ้ หลวงปู่ก็มาไหว้สาเน่อ ไหว้สาปุตตะปุณว่าหลักฟังอยู่เน่อ ตุ๊ลุงเอ้ยนะ หลวงปู่ ตุ๊ลุงดอย วัดพระธาตุม่อนจอมเปา โอ้ ไปลืมเน่อ 17 18 นะ พฤศจิกา เปิ้นจะตั้งธรรมโหลงเน่อ โธ่ อันนี้รวบรวมหมดอะ ครูบาอาจ๋ารย์ นักจัดรายก๋านต่างๆ นะ เปิ้นจะมาเตสน์น้ำเตสน์ธรรมตี้วัดพระธาตุม่อนจอมผ่อ 17 18 พฤศจิกาปู้นนะ ไปหมดอะ ตุ๊ลุงเขาก็ไปนะ เออ สายแรกมาแล้ว อ่านไลน์จบพอดี อ้าว เจริญปอน ครับแล้ว โอ้ หลวงพ่อกฤษ นิมนต์นะครับ ไม่ปั๊มปั๊มเปิงเปิงนะอาจารย์นะ มันเป๋นธรรมดาคนเฒ่าแล้ว โบราณนะเนี่ย กำปั๊มเปิงเปิงเนี่ยนะ เออ โอ้ สายเยอะจริงๆ เลยอาจารย์ ก่ำลังมาสายแรก อันเมื่อกี้นั่นมันเป๋นสายตั๊กตางไลน์ ไม่เป็น เล่นไลน์ไม่ได้ แล้วโทรศัพท์ธรรมดานี่แหละ อ๋อ นึกว่าเอาไลน์พุ้ย อาจารย์ อาจารย์ ไหว้สา ถวายความเคารพหลวงพ่อครับ ครับ สาธุ หลวงพ่อกฤษเนาะ 0899556506 อ่ะ โทรก็เข้ามา เจริญปอน เจ้า ไหว้สาเจ้า นิมนต์กราบพระเจ้า 10 กว่าวันแล้ว มิตรแก้วสหาย ยังฆ่ากั๋นต๋ายอิสราเอลเจ้า ฮามาสเอาคืน เพราะเป๋นบ้านเก่า จะเอาคืนเจ้าและนาย ไปปล่อยระเบิด เลยฮบกั๋นต๋าย จีวิตไร้นาย ต๋ายกั๋นเน่อเจ้า จาวบ้านตังหลาย ตึงหนุ่มตึงเฒ่า ต๋ายตวยกั๋นเจ้าเน่อนาย บ่ฮู้เรื่องหยัง พร้อมตึงคนไทย ก็ปากั๋นต๋ายตวยเปิ้นเน่อเจ้า อันนี้แหละนา มันเป๋นกำเก่า อยู่บ้านเมืองเฮา ก็ยังไปต๋าย เป๋นโตประกั๋น หื้อมันยับไป จะเป๋นจะต๋าย บ่ฮู้เน่อเจ้า ขอเอาใจ๋จ่อย ได้ปิ๊กบ้านเก่า อยู่เมืองไทยเฮา ปลอดภัยเน่อเจ้านายเฮย เจ้า หวัดดีเจ้า เจ้าแม่เจ้า เจริญปอน ครับ นมัสการตุ๊ลุง อ๋อ ป้อหลวงนั่นน่ะ เออ ป้อหลวงนั้นสาเด้อ อ๋อ ป้อนั้นอันนั้นเนาะ ครับ เออ อันเรื่องเจ็บหัวเข่านั่นน่ะ นี่มีวิธีการนั้น หลวงพ่อพระครูอนุเขต คณะภิบาลเจ้าคณะอำเภอน้อย เป๋นผู้ป้ออาจ๋ารย์เนาะ เปิ้นบอกว่าเจ็บหัวเข่านี่ ถ้าเฮาอาบน้ำนี่ หื้อล้างหัวเข่าเนี่ยก่อน นี่แหละ กั๋นใจ๋มือซ้ายล้างหัวเข่ามือขวา กั๋นมือขวา กั๋นล้างหัวเข่าตางซ้าย ก็ผมต้อง ผมมาเนี่ยนี่ก็ตึงบ่เจ็บหัวเข่า อายุอยู่ 70 ปี๋นี่ ตึงบ่มีเด้อตุ๊ลุง โอ้ ดีแต๊ๆ เปิ้นแถมไปเนาะ เออ เออ ลูกยอนี่มันเป๋นขี้เต้าเนาะ น่ะ หลายต๋ำห้าเนาะ ป้อนั้นเนาะ เออ ครับผม ขอบคุณป้อนั้นอันนั้นหลายๆ เด้อ โอ้ อันแม่พินจ่างซ้อเนี่ย มาซ้อเป๋นสาว เออ นั่นก่ะ เจ้าเปิ้นตักตังไลน์มาละ เดี๋ยวก็มาก่ะ ยินดีต้อนรับเลยแม่พินเด้อ สาธุ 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 เออ ครับผม ป้อนั้นอันนั้นจากเมืองน่านมาแล้วเด้อ บอกต๋ำห้ายาโต เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ สมพัฒน์เนาะ เออ แม่สมพัฒน์ เจ้า ฟังแต่เจ๊าแล้วเจ้า เออ แม่ย่อย อากาศเย็นเนาะวันนี้นะ ตุ๊ลุงเนาะ แม่ย่อยสันทราย ยินดีนะแม่เน่อ ชัดเจนดีเน่อเจ้า อนุโมทนา สาธุ 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้า หันอ่านฟังอยู่เน่อ โอ้ แม่จันทร์ศรี สุขา เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า แก่งโหลิ้นเนาะ ยินดีแม่เน่อเจ้า สาธุ สาธุ เจ้า เมือง ไปสลากปางปอยในวันนี้นะ เออ ปางปอยกิ๋นสลากวันนี้เน่อ ใผอยู่ละแวกใก้เคียงก็ไปกิ๋นไปต๋ามแม่อามเขาเนาะ เออ โอ้ โตตี้หัวหน้าเปิ้นงามเลย หน้าวัดเปิ้นมีกาดตวย ไปจอดรถหั้นกะ เออ ท่านดอยเปิ้นจะมา ท่านดอยอะ เออ ครูบาดอยจะไปเนาะ เออ ดีละ ดีละ เออ ยินดีนะแม่จันทร์ศรีเน่อ อนุโมทนาบุญโตย สาธุ ปางปอย ปางปอย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนั้นนะ ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมกับตุ๊ลุงตั้งเมื่อตี 3 มาแล้วนะเจ้า เออ เดี๋ยวกะ เจ้า แม่สุแก้ว ศิลาพร สิทธิ มันโฮงละปูนเด้อเจ้าตุ๊ลุง เปิ้นฟังกั๋นนักกั๋นหลายนะตุ๊ลุง ศรีลาพร ศรีเตี้ย ศรีเจริญ ศรีปทุมนี่นะเจ้า พดแถวลายแก้วปู้นนะเจ้า โอ้ ยินดีอะเน่อ เจ้า กราบไหว้สานะตุ๊ลุง สาธุ สาธุเจ้า สายใต้เปิ้นฟังกั๋นหลาย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง วันนี้ได้ปอนตุ๊ลุงหลายรอบแล้วเน่อ ฟังตุ๊ลุงไหว้พระ ตำรวจตุ๊ลุงทองมาละ คุ้มตะวันเนาะ จ้ะ เจ้า ผู้สาวอยู่ดอยสะเก็ด เออ ดอยสะเก็ด ไปย้ายบ้านไปแล้ว หลวงว่าหลวงเหนือเจ้า เออ เอา ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า บุญค้ำบุญจู บุญฮักษา สาธุ เจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ แม่สาวรักษ์เจ้า เนาะ เออ เจ้า ฟังตุ๊ลุงตั้งแต่เปิดเพลงแล้วนะเจ้า เออ เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ยินดีเน่อ อันนี้ชัยปราการเนาะ สาธุ ชัยปราการ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพรชัยยองเนาะ เจ้า โอ้ เจ้า เจ้า ตื่นจื้นขึ้นมาก็ม่วน สบาย สบายอกสบายใจ๋ ฟังตุ๊ลุงเนี่ย ก็มากึ๊ดผ่อว่าตะเมืองนอกก็ตะปนนี้ก็น่าเอ็นดูแต๊เนาะ บ้านเฮาเมืองเฮานี่สงบร่มเย็น แต่ว่าตุ๊ลุงมันไปเปิดอันโทรทัศน์ดูก็เอ็นดู แต่พ่อแม่ เป๋นแน่เอ็นดู หีเนาะ เศร้าอกเศร้าใจ๋เกินเนาะ ปัดบ้านปัดจอง บ้านจองหอเฮือนลุลางหมด เป๋นปลักหาพัง ประเมินค่าความเสียหายบ่ได้เลย พอสองคนไว้นะ สองคนก็อู้กั๋นฮู้เรื่องก็ไปเป๋นหยังน่ะ นายกต่อนายกอะ นะ เพราะอำนาจนะ เนาะ เจ้า ปรุงวาง บ้านเฮาเปิ้นปรุงวางกั๋น ยินดีแม่เอื้องไพรเน่อ เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ สาธุเจ้า ก็อย่างแม่น้อยเปิ้นเล่าข่าวเจ้านั่นกะนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สีทอนเนาะ เจ้า เออ หนองบัวชัยปราการ เจ้า พระบาทอุดมเจ้านี่ อ๋อ เออ พระบาทอุดมเนาะ เจ้า อ๋อ อนุโมทนา สาธุเจ้า บุญจู บุญฮักษา สาธุ 089-955-6506 ลำปางยังมาเดี๋ยวนะ เจริญปอน กราบไหว้สาครูบาเจ้าเสียงหล่อ เออ หลวงพ่อมานิต โอ้ ก๋านบุญก็หลายเนาะ ครับ ประกาศบ่ตันน่ะ ประกาศจริงๆ ตันทะนี่นะ สะปะสะปังเนาะ จ้ะ อันบุญเนาะ ครับ เออ โทรมาก็หมายความว่าฟังอะเนาะ ถ้าบ่โทรก็ยังฟังอยู่นะ เออ นั่นกะ เออ สายสำคัญ ตางกั๋นฟังเทศน์ฟังธรรม มันฟังเมื่อตี 3 มาแล้วเนาะ เออ แม่นน่ะ แม่นน่ะ เนี่ย เอาธรรมะเข้าหูพ่อง จะไปเอาหู ผมยังหูจะกิ้งไปละ ได้บุญได้ก๋านฟัง คนเทศน์ก็ได้บุญ คนประกาศงานบุญก็ได้บุญเนาะ ครับ แม่นน่ะ แม่นน่ะ บ่าเดี่ยวนี้ศาลาก็ขึ้นโครงสร้างอย่างเรียบร้อย หลังคาก็จะได้ขึ้นแล้วเน่อ โอ้ ต้องเจิญเจริญพรศรัทธาตังหลายเน่อ ศาลาเก้าห้อง ศาลามีโจ้หอมบุญ จื้อเปิ้นนะ ครับ ศาลา ก่อนกฐินนี่ก็คงมุงหลังคาแล้วอะ ตารางเมตรละ 115 บาท เจ้าภาพเจ้าศรัทธาต๋ามเจตนา 100 200 ก็ได้เนาะ ก็ขาดไปแหมน้อย ก็ประกาศบอกบุญมาในวันตี้เฮาตอดกฐินตานประจ๋ำปี๋ เปิดถนนใหม่ก็ ขึ้นมาก็มาจ้วยกั๋นทำบุญทำตานเนาะลุงเนาะ อยู่โฮ่มอยู่เงานี่ป้องกั๋นฝน ป้องกั๋นแดด มันเย็นละลุงเนาะ เอาตานก็ได้อยู่ได้นักนะ เอาตานเตียงให้ขี้ข้าได้นอนเลยครับ ครับ ตานตี้นั่งตานหลังคาเนาะ จ้วยกั๋นเนาะ ไหว้สาตุ๊ลุงเนาะ โอ้ ขอบคุณตี้ประกาศเน่อ ยินดีหลวงพ่อเน่อ ครับ สาธุ บุญฮักษา บุญฮักษา หลวงพ่อมานิตถาวโรเน่อ ศาลามีโชคฮอมบุญเน่อ อ้าว แม่เพ็ญว่าไปเลย พระสาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนทุกท่าน สาธุลุงเน่อ เจ้า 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 ยินดีเน่อ สายไต่มาละ สายไต่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว ปอนนั้น ว่าเอาให้หน่อยเดียว อันเป๋นว่าใหญ่มองเดี๋ยวนี้ ตั้งแต่ฟังศีลแล้ว ศีลแล้วลูกเจ้าเนาะ อันไปเซาะใหญ่มองเดี๋ยวนี้ กูจะนี่นอนฟังอยู่ตี้บนหัวเตียง มันบ่ได้ใหญ่ออกจากตี้นอน ได้ยินชัดเจนเลยเจ้า โอ้ ดีกะ ดีกะ เจ้า อันเดี๋ยวจะอู้เรื่องคนขี้คร้านฟังสักหน่อยนะเจ้าเนาะ เอาเลย เจ้า คนนึ่งคร้านกิ๋น คนนึ่งคร้านร้อง คนนึ่งขี้คร้านอยู่สร้างสมปาน เขาสามคนนั้น ถ้าใผฮู้ก๋าน จะไขนิทานบอกไปเป๋นขั้น คนตี้คร้านกิ๋น คือกิ๋นเต้าอั้น กิ๋นปัจจุบัน บ่ได้กึ๊ดฮู้ ซ่าเข้าสังหัน กิ๋นปัจจุบัน จากนี้แลข้า ก๋านตี้ตักจัดตานฝากไว้ไปหน้า บ่มีศรัทธาจิตฮู้ คนตี้คร้านกิ๋นเน่อเจ้ากิ๋นกู้ จักก่อผู้อู้ต๋ามราย ผู้คร้านหลังนั้นจักบอกต๋ามสาย จะบรรยายบอกไปจ๋นได้ เมาแต่เซาะป่าหากิ๋นเลี้ยงไส้ ฆ่าสัตว์ไปพร่ำพร้อม เจ้า เจ้าตังสามมาสากราบน้อม ตั้งแก่เฒ่าครูบา ศีลธรรมพระพุทธตึงบ่ถามหา ก๋านภาวนาซ้ำไก๋จากข้าง นี่แหละพ่องจันทร์แม่คำหัวนาง เปิ้นว่าเป๋นคนคร้านลาก ตี้สามเหอะ ก็เหมยน้ำข้า ขอเล่ายังข้างหูฟัง คือว่าเมืองฟ้านิพพานสวรรค์ สนุกม่วนงันยังบ่อยู่สร้าง เจ้า คนตี้ขี้คร้าน เจ้าคร้านสามคนเจ้า เจ้า โอ้ กราบไหว้สา ขอบพระคุณนะตุ๊ลุงเนาะ โอ้ ขอบคุณแม่สายพิณหลายๆ เด้อ อยากฟัง เจ้าฟังกะมันชัดเจนอยู่ตี้นอนเนาะเจ้าเนาะ ทำใจง่ายได้ยินเลยเจ้า โอ้ ดีแล้ว ดีแล้ว ผู้โทรมาแท้ เจ้า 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 กราบไหว้สาเจ้า ขอบคุณเจ้า เอาแล้ว ศรัทธาเอ๋ย โอ้ อ่ะ เอ็นดูเปิ้นแหมสาย อ่ะ เอ็นดูเปิ้นเนาะ เจริญปอน กราบไหว้สาเจ้า ฟองคำ ติ๊บแก้ว โอ้ แม่ฟองคำเนาะ แม่ฟองคำ ติ๊บแก้ว เนี่ย บ่าเดี่ยวนี้เมนเหมือนใครมีนะเจ้าเนาะ โอ้ เข็มเนาะแม่เนาะ เจ้า เดี๋ยวนี้นะ เจ้า เข็ม เจ้า ฟังแม่สายพิณว่ากับเปิ้น เปิ้นว่าแต่ละเจ้า ขอบคุณนะเจ้า อนุโมทนาเจ้า เอา ขออนุญาตยกหูกั๋นเด้อ ศรัทธาเนาะ เวลามันจะล้ำเปิ้นไป เอิ้นไปตางปอสมบัติ แม่บุญพิมพ์ตวยเนาะ อยู่บ้านช่างเคี่ยน ฟังอยู่เนาะ อันนี้แฟนพันธุ์แท้เอโล ปออินเอมเขา แม่ทัศนีเขา เมงทอง ปุ้นน่ะ สันนาเมง ฟังอยู่ ปอสม แม่บุญปันเขานี่นะ ต๋าเหงปุ้นอยู่ห้วยงูใน ฟังอยู่ บ่ได้โทร โทรมาแตนเปิ้นว่า แม่บุญเมืองวิสาปาว่าก็ฟังนะ ปอสงัด ญาณชื่นเน่อ ปี้น้องทุ่งหลวงทอง ก็ขอโทษสายนะฮะ โยมนะ หลวงพ่อกฤษ พุทธอุทยานปางโม่ ไหว้สานะครับเด้อ แม่ยายน้อยกาดนัดบ้านดอนโลงเน่อ มาเล่าข่าวเรื่องสงคราม ปอหนานอันนันต์จากจังหวัดน่านเน่อ เปิ้นเรียกร้องหื้อแม่สายพิณมาซ้อแล้วมาแต่หอ แม่สมพัฒน์ แม่ย้อยสันทรายนะ แม่จันทร์ศรีสุขา แจ้งโฮลินฝางเน่อ แม่สุขแก้ว ศรีลาภรณ์ สาลีเต แม่อุ้ยสาวคุ้มตะวัน อยู่เมืองวะ ดอยสะเก็ดเน่อ บ่ใจ้สันก๋ำแปงนะไอ้เนาะ แม่สวรักษ์ ชัยปราการเน่อ แล้วก็แม่เอื้องไพร ชัยยอง อันนี้อยู่ดงฤๅษีนะ บ้านโฮ่ง แม่ศรีธร หนองบัว ชัยปราการเหมือนกั๋นเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์นะ มีโชคฮอมบุญ แม่เพ็ญขาวเตี้ย คนสู้ชีวิต แม่สายพิณ กัลยา จังซอ วันนี้ชัดเจนแล้ว พูกโทรมาดำเน่อ พูกซอ แม่ฟองคำ ติ๊บแก้วนะ ได้ 14 สายก็ปอดีแล้วเนาะ ตุ๊ลุงบริหารเวลามา 2 จั่วโมงเนาะ ขอขอบคุณเน่อ กู้เสงกู้สาย แล้วก็ขอขอบคุณเจ้าหน้าที่สถานีทุกคืนด้วยเน่อ พูกเจ๊าปะกั๋นใหม่เน่อ เวลาเดียวกั๋นนะ โจคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ทันติ อายุ วัณโณ สุขัง พลัง